พี่น้อง ผู้ข้ามาแสดงความยินดีกับน้องแนนหัตยา แล้วก็มายปฏิภาณเข้าสู่ประตูวิวาห์เรียบร้อยแล้ว พี่น้องเอ๋ย ในวันที่ 19 พฤษภาคม 2568 น้องแนนนี่อยู่วงแพรวพราวแสงทอง บรรดาวงแพรวพราวแสงทองก็มาให้กำลังใจ มาร่วมงานดองกันแตก งะงะ พี่น้อง แตกยื้อยื้อ มาหลาย แม่แพ้วกะมา แม่ยุ้ยกะมา สั้นพงศธรกะมา ตาตาสาธุ ฮาร์ท พิรพัฒน์ แล้วกะวินเนอร์ โอ้ย หลายผู้หลายคนมาร่วมงานนะพี่น้อง มาแสดงความยินดีพร้อมให้กับน้องแนนหัตยา เข้าสู่ประตูวิวาห์เรียบร้อยแล้ว กับขวัญใจของเพิ่นล่ะ มายปฏิภาณ เขาเจ้าคบกันตั้งแต่พุ้น อยู่ร้านอาหาร อยู่ผับนำกันพุ้น 5 ปีแล้วบ่ เพิ่นว่านั่นน่ะ บัดนี้ปีนี้แนนหัตยาลาลง จบฤดูกาลนี้ก็สิลาลงจากวงแพรวพราวแสงทองเด้ บัดนี้ก็เข้าสู่ประตูวิวาห์พี่น้องเอ๋ย กำปงสินสอดทองหมั้น พ่อแม่กันนั่งเฮียงกันให้ลูกเต้าได้กราบไหว้อวยพรให้ลูกให้เต้าสมมาลาโทษซั่นตั๊ว ตามประเพณีอีสานบ้านเฮาพี่น้องเอ๋ย บัดนี้นี่กันร้องเพลงสนุกสนานกันม่วนซื่น แนนหัตยาก็ โอ้ย ร้องทั้งเพลงซึ้ง ร้องทั้งเพลงเต้นเนาะ สาวน้อยร้อยลีลานั่น เฮ้ย ลาวลีลาเด็ดคือเสียงหยังนี่ตั๊ว แล้วก็มีพวงมาลัยจากบ้านฮักพร้อม แดงจึ่งเคิ่งสองพวง มอบให้เจ้าบ่าวพวงหนึ่ง มอบให้เจ้าสาวพวงหนึ่ง โอ้ย ลาวซึ้งจนน้ำตาสิแตกพี่น้องเอ๋ย ดีใจหลาย ขอบคุณแม่ๆ เด้อ ที่ยังฮักยังหอมอยู่ พะนะว่านั่นน่ะ โอ้ย ก็มีความสุขหลายๆ เด้อ อีหล่าเอ้ย มีความสุขในชีวิตคู่ ให้เจ้าค้ำเจ้าคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทธรรม คอยข้าแห่นำเป็นหมื่นเป็นแสน สายนิ่งสายแนนฮักกันฮอดเฒ่า ตราบเท่าเฒ่าร้อยปีพันปี เป็นผัวฮั่งเมียมี ผัวหมั้นเมียยืน ทุกวันคืนจงอยู่สวัสดีด้วยข้าเทอญ สาธุ หลายปีเดือนก็ให้เจ้าได้ลูกน้อย ได้คอยข้าและเงินคำ มีผู้นำเงินล้าน ได้อยู่บ้านหลังงาม มีนาทามพันไฮ่ มีหมูหมาเป็ดไก่ ช้างม้างัวควาย ตื่นยามเช้ายามสวย ให้เจ้าได้เงินล้าน ออกจากบ้านอย่าได้มีศัตรู ให้มีคนซอยสู้ซอยขนซอยหาบ มีโชคลาภเมืองนอง มีข้าวของแน่นอั่ง ได้นั่งเป็นเศรษฐี สองสามีภรรยาควรคู่ ให้เจ้าอยู่ถาวร ยามกินยามนอน อย่าได้อึดอย่าได้อยาก ของล้นปากโภชนะอาหาร ลูกหลานหลวงหลายเหลือหลาก บ่อึดบ่อยากสรรพสิ่งแนวใด ให้ไปไวมาคล่อง ให้เจ้าเจาะทองศีลธรรม จมมาม่ำคำพระเจ้า ฮักกันจนถือไม้เท้ายอดทองกระบองยอดเพชร พุ้นเด้อ หมั้นยืน หมั้นยืน สาธุ มีความสุขหลายๆ อีหล่าเอ๋ย มีความสุขในชีวิตคู่ ผัวเมียนี่กูมึงอย่าได้ว่าดิ ให้มีแต่ข้อยและเจ้าจนถึงเฒ่าชั่วชีวัง หนักซอยกันหาบ หยาบซอยกันดึง อย่าได้มีกูมึงกล่าวจาแข็งต้าน อย่าเปลี่ยนผัวค้านเมียค้าน ให้เปลี่ยนผัวสานเมียสอน ผัวค้อนเมียหาบ ผัวแก้วเมียทิพย์ ผัวหยิบเมียยอม ผัวหอมเมียกอด คันผัวเอามือไปตอด เมียก็อย่าอยู่เฉยๆ ให้จัดการซะเลยสิ ต่างคนต่างม่วน อย่า มีแต่ข้อยและเจ้าจนถึงเฒ่าชั่วชีวัง เพิ่นว่าอย่ามีกูมีมึง คันมีได้เว้าเทื่อหนึ่งแล้วมันสิมีเทื่อสอง เทื่อสาม เทื่อสี่ แล้วมันสิติดเป็นนิสัย บางคนมาว่ากูว่ามึงนี่ล่ะ มันจั่งจริงใจต่อกัน ความจริงใจไม่ได้อยู่กับคำว่ากูว่ามึง ข้อยเจ้าก็จริงใจได้ ฉันเธอก็จริงใจได้ คุณผมก็จริงใจได้ มันไม่ได้อยู่คำว่าอันนั้น คำหยาบๆ เสมอไป ความจริงใจนั่น ให้ค่อยเว้าค่อยจากัน อีหล่าเอ๋ย ถึงยามค่ำอย่าสู่หาความแดง ฮอดยามแลงอย่าสู่หาความส้ม สมพอเพียงพองาย อย่าสู่ฮ้ายอย่าสู่ด่า ให้ค่อยเว้าค่อยจา ค่อยปากค่อยต้านขานข้อต่อกัน ซั่นตั๊ว โบราณเพิ่นสอนนั่นน่ะ อันมุดน้ำอย่าสู่เฮ็ดก้นฟู จกฮูปูอย่าสู่เฮ็ดแขนสั้น ผัวเมียกันอย่าสู่ป้อยอย่าสู่ด่า ให้ค่อยเว้าค่อยจา ค่อยจะค่อยจา ไขข้อต่อกันเด้อ มันสิได้ พุ้นน่ะ ถือไม้เท้ายอดทองกระบองยอดเพชร สมัยซุมื้อนี้ โอ้ย เว้าหยังกันแน่กัน เถียงกัน มาลึงตึงตังอยู่กันหม้อนึ่งบ่ทันดำ ให้คือสมัยแต่พ่อแต่แม่เพิ่นสอน เฮ็ดตามฮีต ขีดตามคอง ฮู้จักฮีตผัวคองเมีย เพิ่นว่านั่นน่ะ พ่อพราหมณ์เพิ่นก็สอนเอาอยู่ตั๊ว แนวใดดีนั่น เพิ่นสอนเทิงผัวเทิงเมียพู้นตั๊ว เป็นเมียหนี้ เพิ่นว่าจั่งใดก็ เมียหนี้ให้ลูกก่อนนอนหลัง ยามกินข้าวให้ผัวแพงกินก่อน ยามนอนแนบข้างพะนางน้องให้ต่ำลง ให้เจ้าปงขันห้ามาลาดวงดอก มื้อ 8 ค่ำ มื้อ 15 ค่ำ ให้บูชาผัวเจ้าผู้อยู่เฮือน ว่าซั่นเด้ แต่ก่อนน่ะนะ อู้ กินข้าวก็ให้ผัวลงก่อนพุ้นเด้อ ให้ผัวจ้ำก่อนซั่นตั๋ว ดอกไม้เพิ่นแต่งให้ทุกมื้อวันพระตั๋ว โบราณสอน โบราณสอน พี่น้องเอ๋ย ผู้ลางคนว่า โอ้ย สอนตั้งแต่อันแม่ญิงหลาย สอนพ่อชายแน่ พะนะว่านั่นน่ะ พ่อชายเพิ่นก็บอกคือกัน บ่ได้บอกแต่แม่ญิง พ่อชายเพิ่นก็ว่าให้เจ้าเป็นหัวหน้า เป็นช้างเท้าหน้า พาทำมาหากิน ให้เจ้ามีศีลมีธรรม ลำแยงเมียเข้า อย่าสู่เอาใจสู่ เปิดผักตู้ฮับสาวใหม่ ให้ถนอมน้ำใจ อย่าสู่ตี อย่าสู่ฆ่า ด่าป้อยโคตรเสียพ่อแม่เขา เนี่ย เพิ่นสอนผู้ชายนั่นน่ะ ตั้งแต่เกมผู้ชายน่ะ โอ้ย ว่าเจ้าของเก่ง ด่าว่าซั่นตั๋ว ด่าเมีย ด่าแม่โคตรโจดแม่นาย โคตรเสียเขาแหลกเอเล่ตั๋ว เพิ่นจั่งว่าอย่าได้ด่าได้ป้อยโคตรเสียพ่อแม่เขา ให้คอยเว้าคอยจากัน ฮักกันจนว่าถือไม้เท้ายอดทองกระบองยอดเพชรพุ้นเด้อ อีหล่าเอ๋ย น้องแนนหัตถยากับไม้ปฏิภาณ ผู้ข้าเสียงอื่นคนเก่ามาอวยพรให้ สวัสดีจ้า สวัสดีจ้า